자, 여러분들 구독 부탁드릴게요. 가시야! 더블 킬. 반갑습니다, 여러분. 매일매일 고기 먹는 남자, 매일매일 고기 먹고 싶은 남자 군함 인사드리겠습니다. 반가워요. 육주비 여러분들도 잘 지내시죠? 자, 오늘 제가 가져온 거는 치킨 빠빠밤 12호 닭 2마리를 준비를 했고요. 통닭째로 구울 건데, 자, 일단은 지난번에 제가 뼈 삼겹살을 했었죠. 장작불 통닭을 구워보겠습니다. 아, 맛있겠다. 자, 우선 먼저 시즈닝을 좀 해야 되는데요. 자, 위생장갑을 끼고 좀 깔끔하게 좀 해드릴게요. 닭 손질을 조금만 해줄게요. 자, 닭 손질을 특별히 닭 손질 해줄 게 별로 없습니다, 여러분들. 제 방식대로니까요. 알려드릴게요. 여기 엉덩이 쪽 있죠? 여기. 네, 볼록 튀어나오는데 여기. 아이 부끄러워. 이런 경찰부야! 여기를 잘라줄게요. 저는 여기를 백숙을 하거나 뭘 하든지 간에 그냥 다 잘라냅니다. 자, 이렇게 잘라내주고, 그리고 이 꽁지 쪽 보면은 여기에 기름이 좀 많아요, 여러분들. 기름을 조금 별로 안 좋아하시는 분들은 제거를 해주는 게 좋겠죠. 시즈닝을 바로 해드릴게요. 아주 간단하게 그냥 스테이크 시즈닝 하는 거 있죠? 이걸로. 자, 이 몬트리올 이 제품이요, 생각보다 좀 짭니다, 여러분들. 조심하시고. 자, 뱃속까지 자, 넣어주고, 이쪽 배가 너무 심심해 보여서 뭘 좀 채울게요. 그래서 채울 거는 감자 좀 채워줄게요. 사이즈 작은 감자들 있죠? 감자를 좀 쪼개서 넣을게요, 여러분들. 자, 하나, 둘, 셋, 넷, 다섯. 자, 6조각 채워놓고, 자, 바로 불 위로 올라갈게요, 여러분들. 이렇게. 자, 그리고 이 한 마리는 아무런 간을 하지 않고 그냥 넣어줄게요, 여러분들. 자, 통감자만 한 2개 넣어주고, 자, 이렇게 뚜껑 덮어줄게요. 뚜껑을 이렇게. 아, 맞다, 파슬리를 좀 안 뿌려줬네요. 뿌려주고, 자, 다시 덮어주고, 수소주 추가. 자, 중간 점검 갑니다. 2, 3, 1. 우와, 중간 점검 왔습니다. 이야, 괜찮네. 자, 여러분들 중간 점검 온 김에 한번 뒤집어 줄게요. 우와, 아이고, 노릇노릇. 자, 또 뒤집어 주고. 아이고, 노릇노릇. 우와, 아이고야. 자, 덮어주고 좀 이따 다시 올게요. 중간중간 체크하면서. 이따 봐요. 머리, 어깨, 무릎, 배고파. 자, 여러분들, 비가 와가지고 지금 또 촬영이 중단됐어요. 자, 지금 불은 좀 살아있는데, 야, 이거 미치겠네. 자, 열자마자 바로 얼른 옮길게요. 자, 우산을 좀 씌우고, 자, 빼고, 집어다가, 아, 뜨거. 빨리 옮기겠습니다. 아유, 비 쫄딱 맞고 왔어요. 아, 진짜. 자, 여러분들, 일단 어쨌든 실내 안으로 들어왔습니다, 여러분들. 들어왔는데, 자, 여러분들, 치킨이 통닭이 이렇게 익어왔어요. 와, 괜찮습니까, 이거 비주얼? 자, 여러분들, 아까 제가 한쪽은 간을 했고 한쪽은 간을 안 했어요. 간 한 거 끌고 와서, 자, 바로 한번 먹어보겠습니다, 여러분들. 자, 바베큐 소스. 야, 비가 와가지고 이거 영 안 좋네요. 머스타드. 뱃속에 들어있는 감자. 와, 아까 미리 넣어놨죠, 감자. 와, 이거 소스 푹 찍어갖고 감자.
자, 여러분 이게 다리입니다. 와, 죽이는데요? 자, 뜨거워. 자, 여러분 날개 중에 봉. 자, 머스타드 좀 같이 찍어갖고. 다리예요, 여러분들. 이거 다리예요. 들어와이. 다리 또. 자. 이 뱃속에 숨겨놨던 감자가, 와, 뱃속에 숨겨놨던 감자 신의 한 수입니다 진짜. 감자에다가 닭다리살 얹어가지고 자, 여러분들 오늘 갑자기 촬영하는 도중에 비가 폭우가 쏟아졌어요. 최대한 여러분들한테 실외의 모습을 좀 보여드리기 위해서 이 창문 쪽에 바싹 붙어가지고 했는데, 아무튼 오늘 우리 육식 수행 중에 치킨 맛있게 먹었고요. 여기 앞에 있는 요 통닭은 여러분들 저의 마스코트였던 꼬치가 출산했잖아요. 요거를 꼬치를 좀 주고, 우리 양의 식구들이 많으니까 나눠 먹는 걸로 하겠습니다, 여러분들. 자, 굽라미 너무 잘 먹었고요. 자, 여러분들 들어가요.